আমি তো তুমারে কইলে হুনো না। এক সময় হুনো, এক সময় হুনো না, রাগ উঠে কিন্তু আমি কিচ্ছু কই না তুমারে। বারবার কইছি, বাড়ির মুরগি আমরার সাইডে দিয়া আইতো না, উঠানো আইতো না, সাইডে তুলতো না। আইয়া দেখি অনো বিটে, হনো বিটে। আমরা তো কুনু মুরুগ নাই। ইবারে মুরুগ ছাড়া কিতা অন্য কারো বাড়ি থাকি কিতা আইও নি? এবারে নলা ভাঙ্গিলিবে, মুরগর নলা ভাঙ্গিলিবে। এত চিল্লা চিল্লি কিতা লাগি? হে মুরুগ অইলা হেমান জিনিস। তুতা আইবো, ওগুলো হে মানলে তুই রাখতে পারবো। হেমান জিনিস? ও হুনছো নি মাত? এই, মুখ সামলাইয়া মাতিস, হেমান উমান নাই। ই বাড়ির কুনু কিচ্ছু আইতো পারতে না। মানুষ তো দূর, বন্দুকও তো লাইসেন্স দিত না, নাইলে বন্দুক আর নামনে। দূর থাকি ফাঁকিলা উড়িয়ে মারলাম মনে, কিতা? টেঙ্গো, আটুর নিচে মারলাম মনে, তাস করি। এখন মার্ডার আসামি যাও, আর কিচ্ছু না, আসামি যাও এখন। মার্ডার মামলায় আসামি যাও। ইনো কিতা মাত মাতিও না, লেমন জুস লাগাইয়া মাতিও না কিন্তু। মুরুগ আইলে নলা ভাঙ্গিলিবে, নলা ভাঙ্গিলিবে। এটা গদা আনিয়া দিমু। ওলা ফাতাইরে মারবে বাড়ি। কেনে? কোন কারণে? ভাইয়ে ভাইয়ে অত দুশমনি কিতা, হ্যাঁ? আমি বুঝি না ভাইয়ে ভাইয়ে দুশমনি কিতা লাগি, তুই জানোস না, দেখা যায় তুই আসমান দাই বলছিস না কিতা? এ? তুই জানোস না? আমার আত্মীয় স্বজন কেউ আইলে দেখা যায়, হবায়দি, এ খাল ঘুরে আইতো, খাল ঘুরে আইতো। তে তারও কুনু আইলে কিতা আমি কুনু গর্দনা ধরি হবায় দেই, গর্দনা ধরি হবায় দেই, হবায় যা, আমার ভাইয়া মরিস না। মাত নাই। এই, এটা তুই বুঝি না কো, আমার কাছে চাই। তুই আস্তা দড়ি দেখা যায়, আস্তা আস্তা লেই লাগে মাতুস কেনে, তারার ওয়ালি অইয়া কারোর ডাকি থাকো। ইয়াল্লা। আমি মুরুগ কালাকি ফাল ফালা ফাল সারছি আমি। কিতা লেই লাগে মাতরা? ঠিক কথা তো। তারার লাগি আমরা হাঁস মুরগি কুনটাও ফালতাম পারতাম না। আও, ঠেঙ্গে ঠুঙ্গে বাইরে নিলে সব করে খাবি। তোমার খাইছি তুমি। এই তো পেটো কাজ পানি। আমি কিতা মুরুগ আনি নানি? আনো তো, এগুলো ছোট লোকর বাচ্চার মুরুগ আস খাইতে কেনে তুই? এগুলো বাইরে ইয়া ঠেং নালে ঠেং ঠেং। ভর্তা বানাই দিয়ে, ভর্তা বানাই ওলা, ওলা চিত্রে লিবে। বলে ও আবার বানাই খাইলিমু। আবার ও হয়ে যা রে, যা। আমার দুশমনর আস মুরগি তুই কেনে খাইতে? আমি তোরে খাবাই না। তুই যে সময় যেটা কথা আমি আনিয়া দেই না, খালি কস না, এগুলি তা খাইতে, এগুলি তা খাইতে। ওগুলি তা খাইয়া কিতা এগুলি জো করতে নি? হ্যাঁ? খাইতাম না গো। মানষে কয় না নি, জিদের ভাত খাই না, চাবাইয়া ফালাই, ও চাবাইয়া ফালাই। জি না, চাবানির দরকার নাই। এগু শত্রু, শত্রুর ইতা মুখো লওয়া পাপ। মুখো লইবে না, মুখো লইতা কিতা? এমনে নোড়া ভাঙ্গিয়া নানি, ও রাস্তা দিয়া ইটা আনি ফালাইবা। হিয়াল কুত্তায় খাইবো, হিয়াল কুত্তায় খাইবো, বুঝছো নি? আইবার দও না, তো দেখো আমি কিতা করি। তার লাগি আমরা হাঁস মুরগি ফালাটা পর্যন্ত বন্ধ করি দিছি। ছোট লোকর বাচ্চার কারণে হাঁস মুরগি ফালা বন্ধ করছি। এই ছোট লোকর মুখ দেখিয়া গেলে, মুখ দেখিয়া গেলে আমার সমস্যা অইতো। কুফা। ওই, কুফা। এই দেখো মুখ দেখিয়া গেছে আমরা ছোট লোক তোর, বুঝছত নি? রিক্সা লগে ধাক্কা খাইলিছি। রিক্সা লগে ধাক্কা খাইয়া জুতা ছিড়িলিছি, জুতা সিলাই রাখছে। বুঝছো নি কিতা করবি? বুঝছি তো। দেখো না আমি কিতা করি। তুমি তো মাতো এক সময় দেখো, এক সময় যেন নিরাই ভূমিকা পালন করো। আমি তোমার সকালের রোজ বিকালের বৃষ্টি হয়ে যাবো। এই, এই, কারা যাইব? এই যে রাস্তাঘাট নিয়ে গো, তোরে আর কয়েকদিন নিষেধ দিলাম, এবার দিবি কিনা? কারণটা কিতা? এরপরে যাস কিতা লাগে? কোন কারণে যাস? ভাই সাহেব, আমি এগু তো রাস্তা, এগু তো মানুষ যাইবো, আর দুলাভাই আর আপনারই রাস্তা, আমি গেলে সমস্যা কি? দুলাভাই রাস্তা তো কে কইছে? আচ্ছা। তোর দুলাভাইয়ে কইছে? আচ্ছা। দেখাইতে পারবো, খাবি, দেখাইতে পারবো তোর দুলাভাইয়ে। দেখাইতে পারবি তোর দুলাভাইয়ে খাবি? আমি মাতি। উগা নিমসি নিমসি বাতাসি বাতাসি। আচ্ছা, বিলাহান আমার গালাগালি তুই গালাগালি করবো না? তোরা কতদিন না করছি বাজি যাইতে না? কেন রাস্তা, রাস্তা মুখে যাইবো, কেন আটকে আচ্ছা, দেখো, তাই তো তাবড়া মারিয়া। তাই তো কোনো দোষ নাই, হ্যাঁ? তুমি তাই লগে বুঝলাম না। তাবড়া মারিয়া। লড়াই বুঝো না। লড়াই তো কিতা? কিতা শুরু করলা? এই মুরগর চলো, মুরগর কিতা লইয়া ঠেং ভাঙিলা? মুরগর ঠেং ভাঙিলা? পারে না, পারে না। মুরগর ঠেং ভাঙিলা বে। আচ্ছা গো বোন, তোমার তানোর তো এই রাস্তা বাদি যাওয়া নিষেধ, তে তুমি কেনে যাইরায় কওছাইন? বুঝলাম না, আপনারা দুই ভাইয়ে দুশমনি, আমি মেহমান মানুষ, আমার লগে কিতা? ওগো, হুনো, ও বেটি নিমসি, হুনো, বেশি মাত মাতিও না। তুমি আমার দুশমনর হালি, দুশমনর কুত্তা যেগু, হগুরও নলা ভাঙছি আমি। ওদের কেটা কালা কুত্তা আছে না নি? ওলা, ওলা দৌড়ে, এগু নলা ভাঙিলিছি আমি, বুঝছো নি? তোমারও নলা ভাঙবার ব্যবস্থা করিও না, যেখান কইছো ওখান হুনো, বুঝছো নি? এই, পারে না, তাই তো মেহমান মানুষ, তাই যদি না নি নলা ভাঙো, তাইলে বালা জাগাত বিয়া শাদি অইতো না, মাইনষে কইবো নেংলি। ইখান তো তাই বুঝতো, ইখান তো তাই বুঝতো। তুমি চাও নি, হউর বাড়ি, মানে ওই যে তোমার, কিতা, দুলাভাই, দুলাভাই। দুলাভাই বাড়ি আইয়া লেংড়ে অইতায়, চাও নি কান? আচ্ছা, বুঝছে না, দেখো, বুঝে না, আগামাথা কোনো কিচ্ছু বুঝে না। তাইর লগে কাম নাই, লাগা লাগবে, দেখো। খবরদার কইলাম, তাই বিয়া লইয়া তুমি চিন্তা করো না, আমি একটা জিনিস বুঝি না, বিয়া অইলে অইবো, না অইলে না, ঘটনা ঘটাইবো তাই, ঘটনা ঘটাইবো তাই। তাই, তাই, তুইও রাস্তা বাদি যাইতে কিতা লাগি? এ, নিমসি ফুড়ি, একটা দিব না নি, ঠাস করি চল। এই রাস্তা বাদি কিতা লাগি যাইতে গো তুই? হ্যাঁ? চল। ও বাবা রে, কিতা করবো? ধরছি তো। কিতা করবো? হ্যাঁ? কিতা করবো? ধরছি। যা, বাবা। কিতা অইছে? কিতা অইছে? হ্যাঁ? ধরছি। ধরছি। ভাবি রে, ভাবি চাই। ভাই সাহেব, আমরা রাস্তা ভাই সাহেব। এটা তো আমি বুঝলাম না, ই? আমার জামাই আজকে তুমি কিতা লাগাইলা? আরে, ভালা করি দেও তুমি। ভাই সাহেব, চুল মুঠি তো, ওগুলো, ওগুলো চুল মুঠি তো। ওগুলো তুমি। এই, পুরো ইতি মারি, আমি অজু। পুরো ইতি মারি দাও, পুরো ইতি মারি দাও, পুরো ইতি মারি দাও। ইয়ে রে, পুরো ইতি মারি দাও। পুরো ইতি, পুরো ইতি মারি দাও। পুরো ইতি। এই, তুই আমার বইনরে মারস, তুই ভাই সাহেব, এই রে। কিতা? সাইদো কইছে এদিন তুমি আমার কিতা? কুত্তার ঠেং ভাঙছো। কুত্তার। মুরগোর ঠেং ভাঙছো। আজকে তুমি আমার মেহমান, আমার হালি। একমাত্র হালি কিন্তু আমার মায়ার কইলজার টুকরা। ও ভাই গো, তোর মাথা তো শক্ত রে। ও মাথা। ভাই রে, তোর মাথা তো শক্ত রে ভাই। এই! ইয়াল্লা, ইয়াল্লা, বালা করি দেও। তুমি দাও না, তুমি মাথা দাও। বালা করি দেও। ইয়াল্লা গো, ইয়াল্লা দাও মাথা। ওই বিয়াদব, তোর তো সাহস কম নাই, হে? তুই তো কিতা করলি? মাইরো হুনো নাই, হ্যাঁ? এই বেটি, তোর তো সাহস কম নাই, হে? আমার বইনরে তোমরা কিলা আটকাই দেও, দেও, ঝাড়ু দি বাড়ি দেও, ঝাড়ু দি বাড়ি দেও। ঝাড়ু দি বাড়ি দেও। ঝাড়ু দি বাড়ি দেও, ঝাড়ু দি বাড়ি দেও, বাড়ি দেও। এ, মাথা ফাটি, মাথা ফাটি গেছে। প্লাস্টিকর মাথা এখানে রে। মেলা ভাই জার্মানির মাথা এখান লইয়া আইও। এ? গুটা হয়ে গেছে। গুটা হয়ে গেছে। কত শক্ত মাথা। কত শক্ত মাথা কিতা লাগে তোর? কত শক্ত মাথা কিতা লাগে? ভাই সাহেব, হ্যাঁ? তোমার লগে, তোমার লগে তো বলবো। এই খবরদার, আরেকটা দিন আমার বইনের সাথে আরেকটা দিন করে দিলাম। আচ্ছা। বাড়ি পড়ছে। ভালো হইছে। তোমার লগে, তোমার লগে আবার কথা কিতা? কিতা আছে? তোমার লগে কথা কথা আছে, আমার বাদি তোর সিটে ঘাটে তোর কোনো কিছু হইতো না। আমি তোর বাদি যাইনি, আমি ঘুরে যাই। আমি তোর ভাই। আমি ঘুরে যাই। আমি আই তোর। আইলো। আমিও তো তোমার আই না বা। তোর বউ আমি তো ঘুরে যাই। তোর বউর বইন আইলো বলে। ইগু আমার মেহমান মানুষ, মেহমান। মেহমান উমান নাই। বুঝছো না? মুরুগরে চা দিলাম না। আমার মাথা টান দে। এই রে, তুমি তো বুঝো না, ছোট ভাই। এই ভাই, তোর আবার, আমরা সীমানা গেছি, আমরা সীমানা, লাগিও, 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 লাগিও। তোর জামাল আমার জায়গাতে ইচ্ছে কইলাম, খবর না কইলাম। খবর না কইলাম। সাইডে যাইবে না। সাইডে যাইবে না। আমার জামাইরে মনে, এ রে, সীমানা নাই। ফিনিশ, ফিনিশ, সীমানা ভিতরে ফিনিশ। যা বাড়ি যাও। জুতা দে, জুতা দে, জুতা দে। আরে, খবরদার কইয়া দিলাম, ভাই সাহেব। ভাই সাহেব, খবরদার। গেছে, গেছে, সীমানা তো পার হয়ে গেছে। এই, তোর কিতা? তোর মাথা মারিলতাম নি বাড়ি বাড়ি দেখতে। তোরে তো বারবার দেখাইলাম যে ও জাগো সীমানা আমার। বালা করি দেখো, ওই যে সীমানা, আমরা সীমানা। আমি না বুঝে গেছি, কেমন আমার দোষ নেই। না বুঝে তুমি গেছো, তুমি কিতা হে মানি মুরগ নি, আস, মুরগি নি, বকরি নি, ছাগল নি, তুমি মেডি নি। আল্লাহ, হইছে, তা মুখটা বন্ধ আচ্ছা রে, তোমার কেউ আইতো নি ভাই। টেঙ্গন নলা। ডাইরেক্ট। উঠবাইনে অবস্থা নাই, উঠবাইনে, উঠবাইনে অবস্থা নাই, ঢাকা মেডিকেল যাওয়া লাগবে। তাই। এই, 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 যাইও না, যাইও না। তারা সীমানা, তারা সীমানা। আইও, মাসি, মাসি, আইও। আইও। ভাবি, ও ভাবি, ভাবি। কিতা গো মা? দরকার না। দরকার না নি, বুঝা করছো। ওই যে হুরন লইয়া আইছে, ইটা বাড়িও মারি দিছে। না গো বোন, ইটা তো প্রতিদিনেরও মাইর। এখন যদি তাইন জানইন যে জালে জালে আমরা মিল আছি, মিল মহব্বত আছে, তো তোর জামাই তোরে খেসবো, আমার জামাই আমারে খেসবো। ইয়া আল্লাহ, ওখানো লাগি তো আমিও হুরন লইয়া আইছি। আর না, আমার দরকার আছে হুরন লইয়া আওয়ার। তাইন যাতে বুঝইন না তোমার আর আমার মিল আছে, বুঝছো নি? গুসা করি না, না গো বোন, তুমিও গুসা করিও না, হ্যাঁ, জীবনে যেতা না সুলো করো। না, ইয়া আল্লাহ, তো আমিও তো হুরন দি মারিছি, আচ্ছা, গুসা করার দরকার নাই। আমরা তো মিল আছে। আমি তোমার হুরু জাল, আমার হুরন লইয়া ওটা বেয়াদবি হয়ে গেছে। তুমি গুসা করিও না কখনো। আমি কন্টিনিউটি ব্রেক করি লিছি। ধুর, ই আরো ভালা হইছে। তুই হুরুন লইয়া আইছস, আমি তো চুলো ধরছি। তারা দেখছইন যে আমরা দুই জালে জালের মধ্যে দ্বন্দ্ব আছে। আর যদি জানতাম মিল মহব্বতে খাইলাম নে শেষা, ভালা হইছে। যেটা ওই ভালা লাগে। দেখো, আমরা দুই জালর কত মিল, হইলে পরিস্থিতির কারণে আমরা মিল হয়ে থাকতাম পারি না। আচ্ছা ভাবি, আমার এখন কথা কইছে, ও যে তারা দুই ভাইয়ের দ্বন্দ্ব, তা কোন দিন শেষ হইতো? কোন দিন আমরা এক ফ্যামিলি হইয়া থাকতাম? কই গো বইন, আর শেষ হইরা, হ্যাঁ? আমি চিন্তা করি খালি আল্লাহর লগে, আল্লাহ, ইতার দ্বন্দ্ব শেষ করতা না, ইতার ই দেখা যায় খালি দিন দিন খালি বাড়ে, ইতা শেষ হইবার না। আগে দুই ভাই, এক ভাই এক ভাই মনে করো মুখ দেখতা না, এখন দেখা যায় আস মুরগি আইতে পারে না, এখন মানুষ হওয়াও বন্ধ হয়ে গেছে। হোসেন মিল্লা করলে ওই বইন, তারারে তো বুঝানি গেলে উল্টা আরো মাইর খাইমু, তারারে তো মাতাত যাইনি। ইতার লাগি গো বইন, আমিও মাতাত যাই না। আমার বাচ্চাটা কত বাড়িলে ও বাইতে যাইতে চায়, তাই জড়াইয়া যাইবার দিন না। ছোট ভাইয়া যদি মারি দেয়। আচ্ছা ভাবি, কোনো চিন্তা করিও না, আমরা দুই জালর যে মিল আছে না নি, ওলা যদি মিল থাকে, তাহলে এই দুশমনি একদিন না একদিন শেষ হইব। ওই গো বইন, আমিও তো আল্লাহর কাছে কত দোয়া করি যে ইতা মাইর দরবার শেষ অইতো। ইতা মাইর দরবার আমার আর ভালা লাগে না। কোন দিন দেখা দিব না নি, ইতা মাইর দরবার করতে করতে কোন মার্ডার অইযিবো, কে মার্ডার অইবো আর কে হাসপাতালো ভর্তি থাকবো, আল্লাহ মাবুদেও জানে। ভাবি, অউ চিন্তা তো আমিও কররাম। অউ যে তারা আঁশ লইয়া, মোরগ লইয়া, রাস্তা লইয়া, অউ টাইমে যে তারা মারামারি কররা, আস্তা কোন দিন কোন বিপদ আইবো, আল্লায় জানইন ভালা। কিতা কইতাম বুঝছো নি? টেনশন লাগে তারার লাগি। না পারি কিছু কইতাম। এই এক কাজ করিস, তুই মাঝে মাঝে না নি ছোট ভাই সাবরে বুঝাইস, লুকাই লুকাই বুঝাইস। ইয়া আল্লাহ, ইতা বুঝানি গিয়া না নি, আমরা যখন আমি বলে তোমার ফকির জানি কিতা লাগে। এ শায়লা! এ শায়লা! এরা বাড়িত ঢুকাইয়া পাইলাম না। একটা মেঘ দুয়াই তো কত বাইর দিছে, দেখাই। আর বাইর দিছে? বাইর কিতা দিল তে? লেবু নাই একটা গাছ, অত অত লেবুর গাছ। ও বাবা, আইতে দেও না, অত মাস গেল। বারিশা মাস না আইলে ফসল অয়, যে কোনো ফসল। এরে, দেখাই নি, পাতা টাতা সব শুকিয়ে খাইলা। ও দেখো। ইতা এটা পুরান পাতা মরবো, পুরান পাতা মরিয়া নয়া পাতা উঠবো। কিতা চিন্তা করি? কি সুন্দর লাল শাক। কিতা? লাল শাক। ইয়া, মাউদি বুয়ে কিতা কইতাম, ইতা লাল শাক নায় বে। ইতা সুত্রা পাতা, সুত্রা পাতা লাগাইয়া গোসা দিতে পারে যে আরাম লাগে। এই রে, কি? কোনটা লাল শাক আর কোনটা কিতা তুই অখন এই, রাসিবা। স্কিন সুন্দর অইবো, স্কিন সুন্দর অইবো, মুখো লাগাইয়া গোসা দে। লাল, লাল অই যাবে। সুত্রা পাতা স্কিনো লাগাইলে স্কিন সুন্দর অইবো। ওয়ান্ডারফুল লাগবো, তোর বিউটিফুল লাগবো, ফুলান ফুলান। লাগাই দে একটু। লাগাই দে তোর দুলাভাইরে যা। লন্ডনি দামান ভাই, লন্ডনি তোরে লাগাই দে তাই। আও, তোমার স্কিনটা সুন্দর অইবো। তাই নু পছন্দ করছে, তাই নু কই দিয়ে সুন্দর। লাল শাক করিয়া খা, বুঝছস তুই? লাল শাক খাইলে স্কিন সুন্দর অইবো, বডি অইবো, বডি। এ, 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 বুড়ে। সালাম আলাইকুম, তালই ছোট ভাই, ভালা আছইন নি? আসসালামু আলাইকুম, তালই ছোট ভাই। এগু তো বেড়া লাগাইলো গুরু হালা না কিতা? আমারে চিনইন না নি? আমি দুলাভাইর হালা। দুলাভাইর হালা? জি অয়। ওয়াল্লা মাবুদ, সব হালাও তো দুলাভাই রইবে, দুলাভাই ছাড়া কুনু হালা অয়নি। কুন দুলাভাই? তোর দুলাভাইর নাম কো। ইয়া আল্লাহ, তালই ছোট ভাই, আমার লগে মজা কররা না কিতা আপনে? আমি তো অইলাম কি, আমার নাম সুজন। সুজন? অয়, অয়। ও বাইন চিকরা রে, চিনছি রে, সরে তোরে চিনে ফেলেছি, তুই তো আমার দুশমনর হালা। দুশমন নায়, আপনার ভাইর হালা আর কি। এ ভাই কইস না, ভাই কইস না, ইগো আমার দুশমন, অরিজিনাল দুশমন, এক নম্বর দুশমন। তুই বা, ইবা কিতা? ইবা, ই রোডে দি। ও তো বাজারে দি যাইরাম। বাজারো তো যাইতে মানলাম, বাজারো যাইতে যাও। এর লাগি আমার বুকুর উপরে দিন, আমার বুকুর উপরে দি বাজারো যাইবার রাস্তা নি? ইয়া আল্লাহ, তালই ছোট ভাই, ই কিতা কইন আপনে? আপনার বুকুর উপরে যাইতাম কেনে? আমি তো রাস্তা মুখায় যাইরাম। ও আচ্ছা, তুমি রাস্তা মুখায় যাইরা, বালা কথা। তে ই রাস্তা ইখান কার? আফা, রাস্তা মুখায় যাইতে অইলে কিতা কার রাস্তা লাগে রে? অবশ্যই, অবশ্যই লাগে। রাস্তা ওবায় যাইতে অইলে কার রাস্তায় তুকানি লাগে। তবে হে, আস্তা দুনিয়ার মানুষ যদি আমার রাস্তা বায় যায়, কুনু কমপ্লেইন নাই, খালি একজনর লাগি কমপ্লেইন। আচ্ছা, দুলাভাই, এখন বাদ দিলাও। চিনস, চিনস, তুই মুখ চলাইস না। একজন কে নাম কইছি নি? ইগু অইলো আমার দুশমন, আমার চির দুশমন, আমার ভাই। এই, বুঝছো? আমি একটা জিনিস বুঝিয়া পাইলাম না, তার লগে তোর অত টান কিতা লাগে? হে তোর কিতা? আমার আবার কিতা? আমার তালই ঘরর ভাই। ও, সোনা ভাই, ওই, ওই, ওই। এ রে, তোমার বোন শেষ। তোমার বোন শেষ, তোমার বোন শয়নে স্বপনে সকলতা ধ্যানে জ্ঞানে সব হারাই দিছে। বুঝছো নি? আমি আমার মার পেটর ভাই পদত্যাগ করি দিছি। বুঝছো নি? আমার মার পেটর ভাইরে প্রত্যাখ্যান করি দিছি, বহিষ্কার করি দিছি, বাতিল করি দিছি। কিন্তু তাই তালই ঘরর ভাই তো পারে। আচ্ছা, ওগুলো বাদে তো, আগে ওগুলোকে শেষ করা বেজাল। এই। ওগুলো ঘরো গিয়া ধরা যাইবো। তুই, এই বাবা, একটু তো মাতি। এই মাতিস না, তুই কিতা মাততে? চুপ থাক, একটু তো মাতা, কিতা, কিতা, কিতা? ও যে আপনারা দুই ভাইয়ে মাইটেঙ্গা কররা, মাইনষে যে দেখের, ইতা কিতা বালা অর নি কইন চাই? এ রে, আমি তো মাইটেঙ্গা গেরাম না। আর আমি তো মাইটেঙ্গার দুশমনি বাড়াইরাম না, দুশমনি তো বাড়া তোমার বনি জামাই। তোমার বনি জামাইয়ে সকালে কিতা করে ফেলেছে জানো নি? তোমার বনি জামাইয়ে সকালে আমার হালিরে কইছে, টেঙ্গর নলা ভাঙিলি। আমার হালিও বা যাইতো আছে। এখন তোমার সাথে লিমি। এখন বিকাল, এখন তোমার মানে আমার লগে কথা করতা নি, আমি মেহমান মানুষ। তে আমার বোন কিতা আছিল? আমার বোন তো মেহমান আছিল নি? তানর কত বড় সাহস, তাইন আমার বোনরে আটকা কইরা তাইন নলা ভাঙ্গি লইতা। বাবা, আগলা বাদ দিলাও রে গো। এই, তুই চুপ কর। কুন্তা আমি বুঝলাম না। তোমার বইনে দেখি ওগুর ফার্স্ট টাইমে মাতে বিষয় কিতা? তোমার বইনে যে সকালে খাইছে। তোমার বইনে যে সকালে খাইছে, কেউ বাঁচাইছে না। কইতো না, পাওর নলা ওটা ভাঙি তো। এ রে, ওগুতা রাখ। প্লিজ, ওগুতা রাখ। ওগুরে, আগে ওগুরে, আগে ওগুরে, বাদে ওগুরে। সাইজ না কইরা ছাড়ি দিমু। আমি ছোট মিয়া, আমি ছোট মিয়া, তাহলে সাইজ না কইরা বাদ দিলে কোনো অসুবিধা নেই। এই, তুই চুপ কর। একবারে তো ওরে ভাই, পানির শর্ট খেয়ে দিছে। তোরে পানির শর্ট খেয়ে দিছে। বালা করি দেও। ও দুলাভাই। বালা করি দেও। ও দুলাভাই। একটা করে আমরা জড়াই নিই। ও দুলাভাই, দাও লইয়া। আমি কই, আমি কই। গেছে, গেছে কি সীমানা, গেছে কি সীমানা। কিতা লাগি? দুলাভাই, আমারে মারুন, কোন কারণে গেলি? কোন কারণে গেলি? কেন, কোন কারণে গেলি? কিতা লাগি গেলি? দুশমনর ভাই, রাস্তা বাদি তোরে কতদিন কইছি যাইতে না, কেনে গেলে? কোন কারণে গেলে? আমি বাজারো যাইতাম আছলাম দুলাভাই। বাজারো তুই ঘুরিয়া গেলে না কেনে? ইবায় কই শর্টকাট রাস্তার লাগি যাইতাম। শর্টকাট রাস্তা? এ? আগে মারছিস তুই? জি, আমারে খুব মার দিছে। ও ভাই, খুব মারছে, মানে, আমার ভাই তো। আমার গুলাম। আমার মারছে। আমার অবস্থা না। তুই মাইর দিলে না কেনে? মাইর। আমি তো জানি না দুলাভাই, আমি বেয়াদবি করছি না। আমি তো মারলাম না। এই বই করে জানো কিতা আছে? আমি বেয়াদবি করছি। কত বড় চাইটা। লালি পাতার বাড়ি দিচ্ছে। তুই বাজালা হালিরে ফালাই দিছে। এমনি ওই বাতাসর লগে পড়ে। ওগুলো ফালাই বাড়ি দিছে। চিন্তা করো। কিতা ছাগল দিছে, কিলা জফরি বুইটা বাদ। আরে গো, কিতা ফাটকে লাগান উড়িয়ে গিয়া পড়ছে। ওই, ওই। ইয়াল্লা। এই, উঠ, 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 উঠ। ও, তুমি কিতা করলা, হি? কিতা হইছে? না, সাথে আমার বোন মারি লিরাইনি। ইয়া, আমার তো তোমার বোন ইগু বাতাসর লগে পড়ি রাখে না কোথায়? বাতাস আইবার আগে তুই পড়ি যাচ্ছে, গোবর। তোর নাম রানী, তোর নাম নাসিবা না, বাতাসই তো অত। ইয়াল্লা, তো বাবা দুঃখ পাইছো নি? জারা দো, বালা করি জারা দো। উঠো, উঠো, বালা করি জারা দো। আর জারা দো, বালা করি। জারা দো না, ইয়াল্লা, বালা করি জারা দো। ইয়াল্লা, হাত তো ঢুলি গেছে। কারে কই জারা দিবা? ও তুই কিনা বিছু গিয়ে। ও, সুজা ভাই, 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 মেয়ে দেখাইনি। বাইন চিকরা ফুয়া কইছে, আত পাও জারা দিত তোমার বইনে, আত পাও জারা দে। ইয়ে রে, আমি কিন্তু তো নারী নির্যাতন মামলা দিতাম, আমি টাচ করতাম না। বুঝলাম তো, তুমি টাচ করো। এই, তুই ওগোর কথা হুনে কেনে আত পাও জারা দিত? তুমি দিলে না তুই? তোমার বইনে টাচ করো, টাচ করো, প্লিজ। প্লিজ, আমার রাগটা লইতে তুমি টাচ করো। আচ্ছা, হইছে তো, বল মাতরাম। আল্লাহ, আল্লাহ, আল্লাহ। মরে ভাই, তোমার লইয়া আইলাম। মরে কাছ থেকে লইয়া আইলাম, ওগুলো ওখানে জারা দিত। দুলাভাই দুঃখ লাগের, পড়ি গেছে। দুলাভাই, দুলাভাই। তোমার তো দুঃখ নেই। তোমার তো দুঃখ নেই। আমার তোমার জন্য মারা দে। শত্রুর হানি লোকে তোমার তো দুঃখ নেই। তোমার তো দুঃখ নেই। এ? আমি তো এই মুখে তোমরা মারতা কি? তুই, আমার যা, মাইর খাও। এই, ওগুলো নে, ওগুলো নে। নে, ওগুলো নে। সীমানা বিচার, সীমানা বিচার। কিতা, কিতা তুমি করলা? কিতা করলা? কিতা তুমি আমার বাইরে কিতা মারিলিতা নি? তোমার কথা তুমি টানিয়া নিয়া দাও। ওগুলো কয় হাত পা টানতে। হাত পা টানতে। এই, এগুলো তো কিতা? এগুলো তো কিতা? দুঃখ লাগে আর কিচ্ছু না দুলাভাই। খালি ওগুলো দুঃখ লাগে নি? আমার শত্রুর হালির লগে দুঃখ লাগে। আর ভুল করতাম না দুলাভাই, আর ভুল করতাম না। এই আজকে এগুলো বাটি বিদায় দিন। আচ্ছা, এগুলো একটু পান্ডার পান্ডা। একটু দয়া মায়া বেশি। পান্ডার পান্ডা দয়া মায়া বেশি। হালাবি কোন, হালাই গো, হালাই গো, হালাবি কোন। পাই চিকরা, পাই চিকরা। তোর হালি বাতাসে লড়ে, বাতাসে লড়ে দুলে। হেলে দুলে দুলে রে, হেলে দুলে দুলে। বাতাসে কোন দিন হলে পড়ে দিব। ওলা পড়ে দিব। নিজে যেলা হালা বিকট হালা কাপড় পিনছে, ওলা হালায় গো হালা, হালা চিকচিকা, পাই চিকরা। হালা বাটা। আইছে না বাতাস। ইয়া আল্লাহ, দেখ ভাই। ইয়া। ভাবি, ও ভাবি, ভাবি। এ ভাই না। ও। ভাবি, ওই। এই কিতা? কিতা বা? তরকারি আনছো নি? এটা তো তুমি ঠিক করছো না, হ্যাঁ? কিতা করছো? কালকে আমি তোমার শুটকি তরকারি দিয়ে বাটি দিছি, আজকে তুমি আবার আমার রিটার্ন করলা। ইয়াল্লা, এটা তো কিচ্ছু না রে বউ, আমি এই সাইডে লতা রাঁধছি। তুমি সব করে খাও না, ও লই গেছি তোমার। লগে উটকিও দিছি, একটু গ্রামে গেল লাগে। যে মজা হইছে, খাইয়ে দেখি। আচ্ছা, আচ্ছা, শুটকি তরকারি খাইছি, মজা হইছে? ইয়া আল্লাহ, ভাবি, হুটকি শিরা যে মজা হইছে, ওই নাকি তৈব। আমি বেশি খাইতাম পারছি না, থোড়া এক জোড়া খাইছি। কেনে? কেনে আবার? তান খাইলিছুন সারা। তাই মনে করছে না আমি রাঁধছি। উঠিয়া কইরা, "তোমার হাতের হুটকি শিরা যে মজা, সারা খাইলিছুন তাই।" ইয়া আল্লাহ, যদি জানতা খালি আমার হাতের শুটকি তরকারি, ইটা মারি ফালাইলা নে গো। বইন গো বইন, ইখান যদি তাইন হুনতা, তাইন আমারে হুটকি শিরা বানাই লইলা অনে। তবে আমি তো পড়ছি আরেক বিপদো। বিপদো? কেনে গো বইন? কিতা হইছে? কিতা হইছে আবার জিকাইরায় নি। কালকে তাইন হুটকি শিরা খাইয়া কইরা যে মজা হইছে, এখন আজকে আমি রান্ধিয়া দিতাম। কইছে, "এখন আমি তোমার লাখান রান্ধিয়া দিতে পারবো না।" বেশ হইব না, বুঝছাই? ইয়া আল্লাহ গো, সমস্যা নাই, আমি রান্ধিয়া দিমু। আমি তোমার এমনি আস্তে আস্তে ডাক দিমু, এই আলগোস্তে আস্তে আস্তে এই হসপিটাল পাইলে যাই। ইয়া আল্লাহ, যদি কুনু লাখান ভাইসাবে টের পাইন, বুঝরায় নি কিতা অইবো? কিতা টের পাইতা? এতদিন ধরি যে আমরা কত আদান প্রদান করলাম, কত কেউ কিছু রানলেও দিলাম, কেউ কিছু আনলেও, দুইটা জিনিস আনলে তোমারে দিলাম। বুঝছি তো, মিলমিশে চলরাম আমরা। আচ্ছা, ঠিক আছে, তুমি আমারে ডাক দিয়া দিও গো বইন, বুঝছো নি? সমস্যা নাই, আমি ডাক দিয়া দিমু। আস্তে আস্তে ডাকলে আইবো। আরে ভাই, একটু লক্ষ্য রাখিও, আমি বারোই কিনা। কোন সময় দিবা কি? বিকালে দিমু নে, কইবা রাইতে রানছো, রাইতে একটু মজা করে দিও, যাতে কালকে লাখান সেম সেম হয়। আমরা কইবা, "এই, দুশমন কিতার লাগি বুঝো না, এটা।" আচ্ছা, বুঝছি, তাহলে তুমি চিন্তা করিও না। দেখো, আমরা কত মিলমিশ যাচ্ছি, আমরা মিলমিশ, বুঝছো, তারা আনলে এখন আর মুখ দিয়ে। ওই, আর খালি তুমি দেখো। উঙ্গা দুশমনর দুশমন, হি? উবাইবার জাগা পাও না নি, হি? আমার চউখর সামনে কিতা লাগিয়া উবাই রইছো? আর দুনিয়াত কি জাগার অভাব রইছে নি? আরে আমার সীমানা কিতা লাগি? বুঝলাম না। কিতা অইতো? কোনো সমস্যা নেই। কিতা অইতো? তোরে বেইজ্জত করে, তুই কইলে কোনো সমস্যা নেই। কি? হ্যাঁ? দুশমনের দুশমন। হ্যাঁ, তুই কেনে বাবা বেইজ্জত করতে? ও তো কেনে সুপার, সুপার লাগে তো। এই, কিতা মাতস? কিতা মাতস? তোরা আমার সীমানার মাঝে তোর আত, তোর আত আমার সীমানাত। চিনস তুই? ইয়া, আতিলাম গুন্ডে দেখরা নিবা। এ, ইমিত কিতা রে? আহ, লতার তরকারি। আমি ভাত খাইলাম, আমারে দিলে না, এই যে মাছ দি। তুই তো এটা দেবা লাগিস, তুই এটা? না, মানে, ও মাই গো, আমার দুশমনর বউর লগে তোর ফিরিতি চলের রে। না, না, এগুলো কিতা ফিরিতি চলতো? সুবা কুনি আস্তা একটা, এগুলো আমি দুই চোখেও দেখতে পারি না। কিতা মাত? তো গাইল দে, এটা গাইল দে। নিমসি, নিমসি, তিত্তি না বিসি, আমারে ডাকিয়া নিয়া এখন আমারে আমার জামাই আছে কালার বানায়। ভাবি, ভাবি, প্লিজ, প্লিজ ভাবি, একটু নাটকটা বন্ধ করো, নাটক বন্ধ করো। তোমার আতো কিতা লতা এইসাদি, লতা তো এইসাদি আমরা করে আনতে হইছে। হ্যালো ম্যাডাম, এই লতা ইফারে গেল কিলা? ইফারে গেল কিলা? আমি কিতা কইতাম, লতা ইফারে গেল কিতা? কিলা? তুমি কিতা কইতে? এই লতা তো আমরা করে আনতে হইছে। ও মাই, ই বউ তো আমরার বউ। হরত তো। ওই বিলেতে মারিয়া হঠাৎ করে ওরা হরত তো আমরা। তে আমার বউ আমার হুরা ইখানো গেল কিলা? কোন কারণে গেল? এর আগে পাচার কিতা করছত? কোন তরকারি পাচার করছত কইলা? কইলা, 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 কিতা পাচার করছত? কিতা পাচার করছত কো? কিতা একটু এটা? জল আনছিলাম। কিতা? শুটকি তরকারি। এই হুটকি শিরা। হুটকি শিরা দিছলায় তুমি, নানি? এর লাগি তো আমি কই, আমার যে হুটকি শিরা দি বাদ দিছো, হুটকি শিরাটা আনকমন, আনকমন লাগে। মুখর মাঝে বাটা বলতো। আমার তো নাই মজা ইয়ার। হুটকি শিরা, আর আমার দুশমনে খায়। কিতা? দুশমনটা তুমি খাও। কত ভাইয়া? কত ভাইয়া তোমার? মারতাম না কিতা? মারতাম না কিতা? অত সীমানাত আইছি না। এই, আইছি না। বাড়ি, সীমানাত আইছি না। বাড়ি, বাড়ি, তোমার ভাইয়া। মারতাম না। তোমার লাং নেই। তোমার হতিন নেই। তোমার হতিন নেই। ও ভাই। ঘরে যাও। ও ভাই। ঘরে যাও। ঘরে যাও। আদান প্রদান করো। আদান প্রদান করো। আমরা ভাইয়ে ভাইয়ে মাইর করিয়া তুমি আদান প্রদান করো, মাইলে নৌরি। এই, খাড়া, ওনো খাড়া, ওনো খাড়া। তুমি বলবে তোরা আসলে কিতা? এবারে হাছা কথা কও। এবারে হাছা কথা কও। তোমার যেহেতু দ্বন্দ্ব, আমার দ্বন্দ্ব। দ্বন্দ্ব নি? জি না, অভিনয় করিস না। কয়েকটা দিন ধরি দেখলাম তোর হাব ভাব ভালা নায়। ওবায়ও খাটোস, ওবায়ও খাটোস। আমি ধরিয়া ধরতাম পারি না। আজকে তো হাতে কোথায় মালে বর্গায় ধরিলাম। কারণটা কিতা? কিতা কারণ? কোনো কারণ নাই। বেশি দেরি আমি জাগাত খাড়া। আমার বাসন ই করে যায় কিলা? অন থাকি মাল যায় এক ধরনর, অন থাকি মাল আয় এক ধরনর। অত ফিরিতি কিতা? অখান তো আমারে বুঝা। কিতা কইতাম, হ্যাঁ? হ্যাঁ? কিতার বুঝানির আছে? তোমরা দুয়ো ভাইয়ের মধ্যে দুশমনি। এক ভাই আরক ভাইরে দেখতে পারে না, কিন্তু আমরা দুই জাগার মধ্যে তো কোনো দুশমনি নাই, হ্যাঁ? আমরা তো একটা একটার কোনো ক্ষতি করি না। ওই আমরা মিলেমিশে চলি। অত পাক্কা অভিনেত্রী অইছে গো দুইজন। এ মাইর লাগলে কেউ তাই সুনমুঠি ধরিলাও। আর তাইও কিতা করে? ফুরইন দি ঝাড়ু দি তোমারে মারে। অভিনয় বড় পাক্কা অভিনেত্রী অইছে দুইজন গো। মারলে কিতা অইবো? পরে কিতা আইয়া কয়, "ভাবি গো, আমারে মাফ করিয়া দিলাইও।" আর তুমি কি কও, "বন্ধু, আমি তো চুলে ধরিলিছি, মাফ করি দিলাইও।" তো করবো না নি? অলা অবস্থা নি। তো যাও কি, তারপরে যাও কি? ঘরে যাইতাম কি, কিতা? তারপরে যাও কি? ও তো প্রেম যখন, তো তাই করে যাও কি? আমার কাছে খাইতা কেনে? হ্যাঁ? হ্যাঁ, হো, হো, হো। এ? তোমরা কেনে দুই ভাইয়ে ভাই অত দুশমনি করছো? আমি তো পারতাম না। দুশমনি কেনে? আমার কোনো গেলে দেখতে পারে না। আমার ছাগলটা পর্যন্ত গেলে দেখতে পারে না। তুমি তার কোনো কিছু এখান এই রাস্তা বাইদি যাইবার দিও, দিও পারে, তাইও যাইবার দিবা। এরে বাপ রে বাপ, তোর কথা জুতা লইয়া চাপা ভাঙি দিমু। চাপা ভাঙি ফেলাই দিমু। গো মুখ বাজে, মুখ বাজে, হাতে কুটা দে। ও তো, এটা তো ওয়াল দিলাইবো তো। এমন ওয়াল দেওয়া দিমু, তোর মতো সাত মিটি টপকাইয়া দিতে পারতো না। ওলা ওয়াল দিমু। এ, হুনো, ওয়াল ওয়াল দিও না। আমারে বেশি উসলাইও না। আমারে যদি উসলাও না, আমি তোমার চউখর সামনে থাকি আটিয়া আটিয়া তানোর ঘরো যাইমু। তুমি কিতা করতে পারো? তাই জামাইয়ে তো তোর নলা ভাঙবো, যা, অখন যা, অখন যা। এই নলা ভাঙাইয়া বে ছোট মিয়া, আয়, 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 দিছি। আমি কান্দাত গেলে কি ছোট ভাই আমার কিচ্ছু করতাম না। ওরে বাপ রে বাপ। এই একলা গেলে ছোট মিয়া তোরে কিচ্ছু কইতো না, তে তো ছোট মিয়ার লগে তোর বাপ আছে। তাই না? ওখান উগুল, উগুল, ওখান, অতখান যখন আইছে না, বাকি বাকি পাকড়, পাকড়িলা, পাকড়ি। কিতা মাতো, হে? কিতা মাতো উল্টা পাল্টা? ছোট ভাই অইলো আমার ছোট ভাইর লাখান। সুজনরে আমি যেলাখান দেখি, ছোট ভাইরেও আমি অউ চউখে দেখি। আর হুনো, দূরই থাকলে রে নিতা রাগ গুসা বাড়ে, কান্দাত গেলে গিয়াও রাগ গুসা পানি। তুই আমারে জ্ঞান দিরে নি, দুশমনর ওয়ালি অইয়া মাতে, তুই আমারে জ্ঞান দিরে, নায় নি? ইতা কুনু কিছু করলাম না, দেখো। দূরই আছো দেখো না, আমি এক ভাইর এক ভাইর মুখ দেখো না দেখে, ইতার লাগি রাগ গুসা দিন দিন বাড়ে। তুমি তোমার ভাইর কান্দাত গিয়া উবাই যাও, দেখো আমি তোমার ভাই পুরা পানি। হে আমার কান্দাত গিয়া উবাই রাখে না। ভাই, এখন আর ভাই, সরি অই গেছে, সরি, আমার ভুল অইছে, আমার ক্ষমা করি দাও, এ কইতে পারে না। তে তুমি সুযোগ দাও তো তাই না। খবরদার। তুমি কেন আইবারও দাও না, তাই তোমার ঘরের সামনে আইতাছিল এখন। ঠিক আছে? দেখো, দেখো। বললাম ছাড়তে। তবে যদি লতা লতা দি, সাদি আর গেলা না, ছুটকে দিছে। মজা, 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 মজা হইব। তো রাখ, ঘরো রাখ। যা, যা, ঘরো রাখ, ঘরো রাখ দি। আমি খাইতে পারো, বাইরে মারতে পারো না, কিতার লাগি? আমি খাইবার লাগি কইছি নি? দিতে পারো। খাইবার লাগি আমি কইছি নি? না, আমি রাখবো। তুই কই খাইয়া রাখলে রাখিস, ওরা খাইতে খাইব না। আতো তো গ্রামে দিছে, তুই কাজে রাখবি, ওরা তো জাদু আছে নাকি? হ্যাঁ? এই, এই ভাই আয়, ও ভাই আয়। কিতা অইছে? খালি লাস্ট ওয়ার্নিং দিলাম। ইখানো দুশমনর ঘরো কিছু যাইতো না, দুশমনর ঘর থাকি ইখানো কিছু আইতো না। আইজ তোর খালি অত কষ্ট করি রানছে, গ্রাম একটু ভালা আছে, এর লাগি আমি সাথ দিলাম আজকে। যা। এই তো। চিন্তা হয়েছে। ওয়াল তুলে দিতাম এইটা। এই বয়সে 1500 লাগবে। ও মাখান থাকি ও মাখান দিবি। শেষ। আত্মক্রিয়া পারি। ইট দেখি তুই তো মনে মনে যদি মিল থাকে, ইটর দলানে কিতা মিল ভাঙি দিব নি? মাই গো, মাই গো, মাই গো। নবলীলা। কৃষ্ণলীলা তামশা সিনেমা। তুমি কিতা? অভিনেত্রী নি, পূর্ণিমা নি, তুমি অপু বিশ্বাস, শাবনূর নি? তুমি যাও, এখানে সিলেটি নাটক করিয়া ভর্তি হইছাম না। তুমি যে অভিনয় সিনেমা, মাই গো। বারে বারে গুগু তুমি খাইয়া যাও দা। ইবার গুগু আর সুযোগ নাই, খাইতে রাখো। কিতা? আমার চোখে দুলা দিবি, হ্যাঁ? বর্ডার আছে বাংলাদেশ আর ইন্ডিয়ার বর্ডার। যে সুন্দর মাল পাস হয়, রেগুলার অইতে আছে। আস্তা কিছু হইয়া ফাইকা রইতে লাল ফালাই যায়। ওই রকম তোমারে আজকে ফালাইছে, বুঝছো? কিতা? তোমার লেকচার শেষ অইছে নি? শেষ অইলে আমারে কষ্ট করি কও, আমার ঘরো কাম আছে, ঘরো যাইতাম আমি। ঘরো যাইতায় না, ঘরো যাইবায়, আমার কুনু কমপ্লেইন নাই, কুনু আপত্তি নাই, ঘরো যাইবায়। আগে কও চাইন আমার এই যে বারিক বারিক ইছা আনছি, এই ইছার কেজি কত? কইতে পারো না? কিতা? ইছার কেজি কত? অয়। ইছার কেজি কত, ইখান দিয়া আমি কিতা করতাম, হি? না, না, তোমার জানা উচিত, জানা দরকার। এই ইছা যখন তুমি বিতরণ করতায়, এই ইছার দামও জানা দরকার আছে। 1200 টেকা কেজি। এই যে বারিক বারিক ইছা, ইছা অইলো 1200 টেকা কেজি। যাই হোক, 1200 টেকা দিয়া আনছি, কষ্ট নাই মনে। কষ্ট অইলো ওটা, তুমি তো লতা বাছতায় চিনো না। লতা আনা বাদে তিন গাঁও তিন বেটিরে গিয়া ডাকিয়া আনছি। আইনা মাইগো মইগো পাওয়া তো দলিয়া, লতা গেছে বাছাই। তুমি তোমার বউয়ে বাছতে পারে না। আর তো খাত গুয়া। আর এই লতা তুমি বিতরণ করো। তো কিতা অইছে, আমি তোরা বিলাইছি। কালকে যেন হুটকিছি, আবার খনি পর্যন্ত লইয়া খাইলা। এত তো খুব মজা লাগছে। নিজর হেজা দিতে যে বালা লাগে মাইনষর গুণান। আমি একবার লতা দিলাই তো তোমার জানো ধরি লইছি। এই যে খালি লতার কতটা জিকাইরা তুমি আমারে? না। নিজরটা শুনলো না। বুঝছি তো, এই তো খাইছি, ঠিক আছে, এই তো আর তুমি তো আর কইছো না যে এটা আমরা গরর নাই। আমি তো ভাবছি আমরা গরর। ইয়ো কিতা? ওটাই বুঝছি না, মানে কি জাত মাছ তো? শিং মাছ। শিং মাছ। শিং মাছ। কত মজা তো, মানে খাইলা যে তোমার না, শিং মাছর দাম অবশ্য ইছা তনে কম। ইছা তনে শিং মাছর দাম কম। আবারও কেজিত গেলা দিবি। তে যাইমু না নি? কেজিত যাইমু না নি? আমার দুশমনর লগে তোমার অত মিল। অত মিল, অত পাইয়া, অত মহব্বত কেন? আমরা দিও ইয়ে যে সময় মাইর লাগে, এই সময় তোমরা দিও তাহলে কিতা করো? একজন আরজনরে গাইল দেও, বকা দেও। দিয়া দেখাও কিতা তোমরার মাঝে বেবনা, মিলটা। আর আমরা যে সময় হরি যাই, একজন আরজনরে হুঙ্কা দেও, মায়া দেও, চুমা দেও, কথা কও। তে দিমু না নি তে। আমরা দুইও জালর মাঝে কুনু বেজার নাই, আমরার মিল মহব্বত আছে। তোমরা দুই ভাইর লাখান আমরা হাফে নইলে লাগিয়া থাকি না, অত দুশমনি আমরার মাঝে নাই রে সোনা। ও তো বুঝলাম, অখন তো বুঝলাম, ঘরের শত্রু বিভীষণ, একটা কথা আছে। তোমার নিজর ঘরো যদি শত্রু থাকে, তে তোমার অবস্থা খারাপ। এরকম আইজকুর পর তনে সাবধান হয়ে যাবে। আমরা দিও ভাইয়র যখন দুশমনি নাই, তোমা তানোর মধ্যে ওর দুশমনি থাকবে। আর যদি তোমা তানোর মাঝে কুনু দুশমনি থাকে না, কোনো মিল মহাব্বত। একজন আরকজনরে ইশারা ইশিরি, হুটকি শিরা, লতার তরকারি, ইছা তরকারি লেনদেন করা অয়, আদান প্রদান করা অয়। তে তো বুঝায়। কিতা করবা? টেঙ্গর নলা কাটিয়া চেষ্তে চেষ্তে উচমানি। তো ধরো কাটিলাও। উচমানি ও করতো না। ও উচমানি লইয়া কে যাইবো? তুমি লইয়া যাইবা। আমার কোনো ব্যাং হইতো না। তোমারে ঢাকা মেডিকেল পাঠাই। ঢাকা মেডিকেলে তোমারে গস্ত। ঢাকা না করে মাদ্রাজো লইয়া যাও, কে লইয়া যাইবো? মাদ্রাজ। তুমি লইয়া দিবা। তুমি, তোমার পয়সা যাইবো, তোমার সত্য যাইবো, আমার কোনো ব্যাং হইতো না। এ মহিলা, এই মহিলা তো আমার থেকে বড় হয়ে গেছে। এ মহিলা আমার হুনো, তোমারে আমি কইয়া দিলাই। তানর লগে আমার সম্পর্ক বালা আছে, আছে, থাকবো। তুমি কিচ্ছু করতে পারবে না। তাই হুটকি শিরা রানলে আমারে দিবা, আমি লতা রানলে তানরে দিমু। তুমি কোনো ব্যাং করতে পারবে না। আচ্ছা, আমি কোনটা তোমার ইজ্জত আমার লগে করি লইছো। আমি কোনটা, আমার পাওয়ার নাই বাড়ি। মহিলা, এ মহিলার কিতা কথা? চাপ দেখ। কোন হুটকি শিরা দিব, হুটকি শিরা আনবো, যেলা সম্পর্ক আছে, ওলা সম্পর্ক থাক। আমি যেটা পারি করি, আমি কিতা? ও তালা করো। বুঝলাম না, এই দেখে দেখে তুমি যাইরায় গিয়া, তো মাতাইরায় না। কিতা মাতাইতাম? আমার দুলাভাই, তোমার দুলাভাই, তারা তোমার ভাইয়ারে দুশমন। দুশমনের হালারে আমি কেনে মাতাইতাম? তারা তারা দুশমনি হইলে আমরার তো দুশমনি নাই। আমরারও দুশমনি আছে। তোমার তানে দুলাভাই বাড়ির রাস্তা মুখে যাইতা গেলে কবলে পায়ের নলা ভাঙি দিবে। আর তোমার দুলাভাই কিতা? এদিন তো আমারে মারিও দিলা তোমার দুলাভাই। তোমার দুলাভাই আমারে আগে আটকাইছইন, রাস্তা মুখে যাইতে দিছইন না। অইছে, অইছে, ইতা বাদ দিলাও। তারা তারা মাইর করিয়া মরি যাউক, আমরা দুইজন মিলি যাই, চলো। আমরা আবার কিলাখান মিলি? মিলতে হইলে কত রাস্তা আছে। আজকে তোমারে যে সুন্দর লাগের, আর যে সুন্দর ড্রেস লাগাইছো তুমি। তা হইল। সত্যিউ। যে সুন্দর লাগের খালি কইলে অইবো নি? তালগরর বাড়ি থাকি একটা দিন না ফুচকা খাবাইলা না। আল্লাহ মাবুদ, তালগরর অইন কিতা ফুচকা খাইতায় নি? কোন দিন খাইতায় কও? তুমি যে সময় খাওয়াইবা আমি অত। তে আর এখন চলো, এখন খাওয়াইলিমু। তাইলে আটো। আইও। হারামজাদা দাড়ির মাঝে বই থাকছে। ইবায় যদি যাই, তে অতখান জাগা ঘুরাইয়া যাওয়া লাগবো। না, দৌড় একটা মারি দিতাম। দেখিলে তো ইজ্জত যাইবো। আরে, একটা দৌড় একটা মারি দিই। দেখছি, দেখছি, বাবা, কি জাত পাইছো, আজ কি জাত লাফা লাফা মাত মাত বেটাগিরি দেখাও। তাফালিং দেখাও, তাফালিং দেখাও, ইয়া ছোট মিয়ার লগে। আর চুরর লাগান যাই নাই। ও ভাই, আইয়া দেখো, আইয়া দেখো, কিতা করি, টেঙ্গর নলা উলা বাইরে, ইয়া বাকি আমার সামনে দি যাও। লুকাইয়া যাইতায় কিতার লাগি? আমারে কইবায়। দরকার মনে করলে লিল্লা দিলাম রে যাইবার লাগি, লিল্লা। সদকা গেলায় নে ও ভাই। কইয়া যাও আমারে। তাফালিং মারাই। ও ভাই, এ তাফালিং মারাই না আমার লগে। এরে কই গেলায়? আমার শত্রু দুশমন, এক নম্বর দুশমন গেছে না ভাই, দৌড় মারি। দৌড় মারি গেছে, তাই বিলাই না। বিলাই না, আর গেছে দৌড় মারি, তাই বিলাই। বিলাই। মাই তো ভাই, মাই তো। কিতা তাফালিং মারাই। কিতা তাফালিং মারাই। আরে রে, ও সুন্দর লাগে তারা। বিরাট মারামারি কাটাকাটি করলা। করিয়া কিতা অইল? কার সম্পদ কে নিল? হায় রে ভাই। কার লগে মাতি? ও আছে, রানী আছে। কার লগে মাতি মাতি হবে একলা একলা? ও আল্লাহ, তুই জানোস না নি বেটা? না। ওই যে লইলু যারা। ও তো কি পাড়া? ওই। কি দিছে? ইয়া আল্লাহ, দুইওটা ভাই দেখো জানি, একবারে তারা সম্পদ লইয়া কি জাত মারামারি কাটাকাটি। প্রত্যেকদিন খালি মাইর অইতো, মাইর অইতো। দুই দিন বাদে বাদে। ওই রে বেটা, আইজকু দুইওটা ভাই মারা গেছে, ও আমি মাতরাম। মারা গেছে কিলা রে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিলা মারা গেছে? ওই তো আইজকেও, ওই সম্পত্তি লইয়া তারা দুইও ভাইয়ে মারামারি করছইন। মারামারি অইলে তো একগিয়ে আরোগিরে মারছে, মরি গেছইন দুই। ইয়া, দুই ভাইয়ে মাইর করে আচ্ছা, ভালা কথা, কিন্তু এক ভাইয়ে আরক ভাইরে, নিজর ভাই, জানেও মারি ফালাই দিল। ও বা, তারা মনে করে নি তোমার ভাই, ভাই মনে করে না তো। তারা মনে করে এগু আরোগুর দুশমন। ও তো মাইর কইরা এগু আরোগুরে মারতে রে বাবা। হায় রে, হায়। ওই যে কামটা করলো রে, ওই যে মরলো তো সারা জীবনর লাগি। এক ভাই মুখ আর ভাই জীবনে দেখবা? দেখতো তো পারতো না বেটা, আর ও যে জাগা লইয়া সম্পদ লইয়া মারামারি করলো। ও কয় বড় লইয়া আইতে পারো নি, কুনু গিয়া কত টাকা উঠবে না উঠবে। না, আজ রাতে 3.5 মাত্র বুঝো তো। ও, হনো যাইবা, আর কুনু জাগা না রবো। আসলে আমরা রে বাবা চাচা, না বুঝিয়া কত কাম করি, বুঝছো নি? ওই যে দুইটা ভাই মারা গেছে না? দুইটা ভাই মারা গেছে রে, ওগে মারছে জাটা দি পার। ও ভাই হারাই যার, ও ভাই হারাই যার, ওগে যে তো চাইর বলা কুচা আছে না, কল লাগাই। মারছে ফাড় আর ডাইরে রাস্তা বড় বাকল দিছে রে বেটা রে। ও বেটা, তোমরার ওলা শুনছি রে বা, দুই ভাইর মাঝে লাগবাস দেখো, দুই আরোগুলো দেখো রায়। বাসা। বড় ভাই হিসাবে আমার এক জোড়া দাম দেয় না বা। বুঝছো? ও, জানে কয় একবারে দুনিয়া থাকি তুলি দিতাম, বুঝছো না? ও ভাই, হুনো বাবা, চাচা এখান কথা কই। কিন্তু তো গুরু ভাই, যদি 10 কথা কইলে আর ভাই কথা মানিলে, মানিলে তো সমাধান অই যায়। ইলা যদি করো দেখছো নি, রইলু তার জোর ইতিহাস। একটু চিন্তা করো বাবা, এরকম যাইতে নি দেখা। না, চাচা, যাউক, আমি যাইমু। দুই ভাই মোটামুটি ভালা আছে, বুঝছো নি? জাগায় খাইলো তারার প্রাণ, বুঝছো নি? হয়তো দুনিয়াত আরো 2 দিন বাঁচতো আছি। আচ্ছা, আচ্ছা, যাউক, জানাজা তো আমরা মুসি দুই বোন। ওই, ওই। আচ্ছা, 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 ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাইরাম, ঠিক আছে। হায় রে জাগা, জাগা, মিরাশ, সম্পত্তি, চোখ যখন মুজিলিবায়, সব তো থাকবো, খালি সাদা কাপড় লইয়া। আর এই দুনিয়া, দুনিয়া, জাগা, জাগা, আমার কথা করি নাকি। হায় রে হায়, হায় রে হায়, কি এক ও চাচা, চাচা, ইটা কার বা? ও বাবা, ইটা মনে করো আঙ্গরো, ওই, আঙ্গরো বাঘা। চিত্রা বাঘরা চাচা, মানে বাঘর কালার, বাঘ রঙের চাচা, ও সুন্দর লাগে। নাইস কিন্তু, নাইস বকরি। ব্যস্ত অইছে, চাচা, ব্যস্ত নি? ও বাবা, ব্যস্ত কি ব্যস্ত না, তার ফালতে কইতে পারতো না। তুমি কুনু খবর জানো নি? কোন খবর চাচা? ইয়া আল্লাহ, তুই কিতা গাঁওত থাকস না নি বেটা? খবর জানোস না? না, আমি গাঁওত তো, তবে বাড়িত তো আমি খুব একটা রিস্কো আছি, জানো তো চাচা। বারো না। না, সব সময় বাড়িত পর দেওয়া লাগে। কইরাম চাচা, দুশমন বাড়ি গেছে চাচা, দুশমন বাড়ি গেছে। কান্দায় কান্দায় দুশমন, দুশমন কিন্তু বেশি দূরই না। দূরই না, কান্দায়। দুশমন কিন্তু তোমার যদি ঘরো দুশমন অইছে, ঘরো দুশমন বিভীষণ। আমার দুশমন কিন্তু ঘরো না। খালি একটা হাফ ওয়াল নানি, হাফ ওয়ালর বাড়া। যে কোনো সময় তোমার ইট, ইট মারতে পারে। ইট পাটকেল মারতে পারে। ও বাবা, হ্যাঁ। ওই যে কইরা বুঝছো নি, বেড়ার হউ যে ইটা তোমার দুশমন। ওই, ওই, ওই। ওই, ওই, ইখান তো বুঝো ভালা রকম। ও ভাই, দুইও ভাইয়ে যে বাইর কররায়, কাইজ্জা কররায়। লইলু স্যার, আগলু স্যার খবর জানো নি? না, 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 না। ইটা জাগা জাগা বাটপাটুর অইছে। খাইলিছে নি? তখনু সেপাই অইছে অংশ। এমন বাটপাটুর অইছে না নি, সারা জীবনর লাগি বাটপাটুর অইছে। ও, সেপারেট অইছে চাচা, ভালা অইছে। ও জাগা সেপারেট করা লাগতো চাচা, তার দুই ভাইয়ে। হারাটা জীবন মাইর করিয়া আইলো রে চাচা। হারাটা জীবন মাইর করলো নি অইছে। আর মাইর করতা নায়। একবারে জীবনর লাগি কাম বাট্টি অই গেছে রে। জীবনর লাগি কাম বাট্টি অই গেছে? ওই, ওই। চাচা, কিতা অইছে? জাগা আর কেউ নিল কিনা কিতা? ও বাবা, জাগা আর কেউ নিছে না। তুমি জানো না নি, তারা যে দুই ভাইয়ে মাইর কইরে? ওই, ওই। মাইর তো করে বলছি। শুনছো? আজকে এমন মাইর করছইন দুই ভাই। ওগুলো এবারে যে যাতার, ওগুলো এবারে যে কল কবজা না কিতা। ওই, শুনছি, শুনছি। ওই, মারছে ফাড় আছে। ফাড়র লগে হিগু কোর ডাইরেক্ট মাটি। আর ইগিও মারছে হিগুরে ফাড়। হাগুরে মানে ওবা থাকি হারাইতা হবা বাবা। তো দুইগু জাগা শেষ। ও বেটা। ইন্না লিল্লাহি। ও চাচা, ইতায় মাইর লাগলে ওরে বা চাচারে বা সুফি জাতা। কে বাজে যে করি কুসা। ওই। তাই গিয়া করে উড়াইয়া মার। ওই, ইতার মাইর দেখলে ডর করতো রে বা চাচা। না, মামু। আজকে দুইটা ভাই মারা গেছে, নাই? ইয়া আল্লাহ, ও তো মারা গেছে রে বাবা। অখন কোসা আইন, ও যে জাগা লইয়া মাইর করলা তারা। ও কেউ লইয়া গেল নি জাগা, ইখান কই বড়? পারবো নি তো তার জীবনে। এক ভাই আর এক ভাই লগে যে মাইর করলো বেটা, জাগা লইয়াও তো মাইর করলো। ও। কি কুনু কে লইয়া গেছে কই বড়? না। তা তো সাদা তেনা তারা লইয়া কই বড়। লইয়া কই বড় গেছে কি? ও বাবা, ও ভাই, তুমি জানো তো দুই ভাই মাইর করলো না। একটু তা বুঝিয়া চললো, চাচা, যাইরাম। যাইরাম, চাচা। কিতা ব্যাপার? হে কিতা কুনতা কইতো চার নি আমারে? কইলে তো কইতো, আমি বড় ভাই, মানিয়া নিমু কি? আর আঞ্জা করি ধরলে তো ধরিলউক, সমস্যা কিতা? আমি না করমু নি? কিতা ব্যাপার? ভাইসাবে কিতা আমারে কুনতা কইতা না কিতা? বাবে সাবে লাগের তো না। তাইন বড় ভাই, আমারে টান মারি বুকুত নিলে কিতা আমি না করমু নি? না, তান কথা আমি উল্টাইলিমু। তো ভাই, আমি বড় ভাই হিসাবে দায়িত্ব পালন করতাম পারছি না। তুই যত অন্যায় করস, নিয়ম অইছে কি আমি বড় ভাই হিসাবে মানিয়া নিতাম, আমি মানিয়া নিছি না। তুই দুঃখ রাখিতাম ভাইর উপরে। লক্ষ্মী ভাই না আমার। না, না ভাইসাব, তুমার এক জারা দোষ নাই ভাইসাব, সব দোষ আমার। আমি তুমারে কুনু সময় এক পয়সার দাম দিছি না, বরঞ্চ তুমারে কথায় কথায় আমি অপমান করছি, তুমার একটা কথা আমি হুনছি না। সম্পূর্ণ দোষ ভাইসাব আমার। না রে ভাই, তোর দোষ নাই, সম্পূর্ণ দোষ আমার রে ভাই, সম্পূর্ণ দোষ আমার। আমি বড় ভাই হিসাবে আমার বুঝা উচিত আছিল, বুঝছত নি? ও ভাই, একটা কাজ কর, জাগা লইয়া দরবার, যে জাগা লইয়া ফিতনা, ভাইয়ে ভাইরে চিনতাম না, ভাইয়ে ভাইর শত্রু আছলাম যে জাগা লইয়া, হি জাগা আইজ থাকি তোর রে ভাই, সম্পূর্ণ জাগা তোর। না, না ভাইসাব, ভাইসাব, আমি আস্তা জাগা দি কিতা করতাম, তুমি আমারে আস্তা জাগা দিলায় রে। আমার জাগার কুনু দরকারও নাই ভাইসাব। অতদিন তো আমারে শয়তানে ধুকা দিছিল ভাইসাব, শয়তানে আমার মাথাত আছর করছিল, আমি তুমি বড় ভাইর লগে বিয়াদবি করছি, খালি জায়গা জায়গা করছি। জায়গা তো ভাইসাব কুনতা নাই ভাইসাব। না রে ভাই। আসল তো অইছে ভাইসাব, তুমার আর আমার মিল, মহব্বত, মায়া। ও ভাই। ওগু তো দরকার নাই ভাইসাব। যে জাগায় ভাই ভাইর মহব্বতরে দূর করিয়া দিছে, ভাইয়ে ভাইরে শত্রুতা লাগাই দিছে, জাগায় তো। দারুণ জাগায় কততা করে রে ভাই। ওই যে লইলিছে এক ভাই আর ভাইরে মারলো না রে। ওই জাগার কারণে তো মারলো। ও ভাইসাব। ওই যে দুই ভাই কবরো, ওই যে জাগা লইয়া দরবার লাগছে, এই জাগার একটা অংশ লইয়া গেছইন নি? না, না ভাইসাব। ইয়া জাগা তো সুতা পরিমাণ কুনতা লইয়া না, কেউ লইয়া যাইন না রে ভাই। ভাইসাব। ও চিন্তা করি দেখ, তোর আর আমার মাঝে শত্রুতা। আমরা বউ বেটিন্তর মাঝে দেখ, কত মিল মহব্বত। কত মিল, তারা একে অইন্যরে থইয়া, একটা বালা তরকারি রানলে থইয়া খায় না? থইয়া খায় না রে ভাই। আর আমরারে ডরাইয়া তারা মারিতলাম, একজন আরজনর বিপক্ষে অইয়া। ইটা থাকি তো আমরা শিক্ষা হতো না নি রে ভাই। অবশ্যই। ভাই, মানষে আর খুব না, ভাইয়ে ভাইয়ে ফিতনা কররাম। বুঝছো? আমরার দেখি আশপাশ মানষে হিকবো না নি রে ভাই, কও চাই? ও ভাইসাব, আর তো আমরা মনো কষ্ট রাখিস না। না ভাইসাব, আমার মনো কুনু কষ্ট নাই, তুমি আমারে মাফ করিয়া দেও ভাইসাব। তোর যখন ইচ্ছা জাগা নি, যখন ইচ্ছা যেতা ইচ্ছা রইস, আমার কুনু সমস্যা নাই রে ভাই। ই জাগা, আমি চাইলাম তো তোরে দিলাইতাম, তুই যখন নিরে না, আমরা দুই ভাই জাগা। অত থেকে ফিতনা আমরা যেতা জীবনে করি না রে ভাই।